މީގެ 40 އަހަރު ކުރިން މެކްސިކޯ 86ގެ ފޯރިގަދަ ވޯލްޑް ކަޕް ފުޓްބޯޅަ މުބާރާތާއެކު، ހާއްސަކޮށް މަރަޑޯނާގެ ފޯރީގާ ޏަވިޔަނި ފުވައްމުލައް ނޫޑަލްއީ ފައިސަލް ނަސީމް ފުވައްމުލަކުގާ ބާއްވަން ފެއްޓީ ފައިސަލް ކަޕް. ފުޓްބޯޅަޔަށް ލޯބިކުރާ ފައިސަލް ޗުއްޓީއާ ދިމާކޮށް އުމުރުން އެންމެ 12 އަހަރުގަ ފުޓްބޯޅަ މުބާރާތް ބާއްވަން ފެއްޓީ، ޒުވާނުންގެ މެދުގާ އެކުވެރިކަމާ އެއްބައިވަންތަކަމުގެ ރޫހު އާލާކޮށް، ފުޓްބޯޅަ ކުރިއަރުވާ އަދި ފުވައްމުލަކަށް ފުޓްބޯޅައިގެ އީދެއް ގެނެސްދިނުމުގެ ބޭނުމުގަ. މެދުކެނޑުމެއް ނެތި ބޭއްވިގެންދިޔަ މި މުބާރާތްތަކުގެ ސަބަބުން ފުވައްމުލަކުގެ ފުޓްބޯޅައިގެ ރޫހު ގަދަވެ، ވަރުގަދަ ކުޅުންތެރިންތަކެއް އުފެއްދިގެން ދިޔަ. އިޖްތިމާޢީ އަދި ކުޅިވަރުގެ މައިދާނުގަ ހުރިހާ ކަމެއްގަވެސް މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތުން ދަނީ 1986 ވަނަ އަހަރު ފެށުނު މި މުބާރާތުގެ ތެރެއިން ދާފަ އެހީތެރި ވަމުން. މުބާރާތް އޯގަނައިޒް ކުރިއިރު، ފައިސަލް ނަސީމަކީ ކުޑަ ކުއްޖެއް. އެހެންނަމަވެސް، އޭރުވެސް ފުވައްމުލަކުގެ ކުޅިވަރަށް ޚިދުމަތް ކުރުމާ މިފަދަ ކަންތައްތައް ރާވާ 1986 ވަނަ އަހަރުން ފެށިގެން މެދު ނުކެނޑި 1994 ވަނަ އަހަރާ ހަމަޔަށް ފައިސަލް ކަޕް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އަދި ފައިސަލް ކަޕްގެ އެންމެ ފަހު މުބާރާތް 2008 ވަނަ އަހަރު ބޭއްވިއިރު، މި މުބާރާތް ހާއްސަވެގެން ދިޔައީ މުޖްތަމަޢުގާ ހުރި މައްސަލަތަކަށް ރައްޔިތުންގެ މެދުގާ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ އެ މަގްސަދުގަ. އަދި މީގެ މަގްސަދަކީ ވަރަށް މާތް މަގްސަދުތަކެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހިތްހަމަޖެހުމާ، އެއްބަނޑުއެއްބަފާކަމާ، އެކީ އެކުގަ މަސައްކަތް ކުރުމަށް އެކަހަލަ ހިތްގައިމު މާހައުލެއް އުފެއްދުމަށްޓަކާ މިކަހަލަ މުބާރާތްތައް އޯގަނައިޒްކޮށްގެން ރާވަވައިގެން ފައިސަލް އެ ގެންދަވަނީ. އެއީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް، ވަރަށް މިސާލީ ކަމެކޭ ފައިސަލް އެ ކުރައްވަނީ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފައިސަލަށް މަރުޙަބާ ދަންނަވާ، އެކަން ކުރިއަށް ހަމަ އިތުރަށް ގެންގޮސް، އިތުރު އެންމެންގެ ސަޕޯޓް ފައިސަލަށް ދެއްވާނެ ކަމަށް އުއްމީދުކޮށް، ފައިސަލަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. 2008 ވަނަ އަހަރު ފައިސަލް ކަޕްގަ ރާއްޖޭގެ ގައުމީ ޓީމްގެ ގިނަ ކުޅުންތެރިން ވަނީ ކުޅެފަ. މި މުބާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތާ ނިމުމުގެ ރަސްމިއްޔާތުގަ ރާއްޖޭގެ އޭރުގެ މަޝްހޫރު ކުޅުންތެރިން ވަނީ ބައިވެރިވެފަ. ފުވައްމުލަކުގަ އުފެދިގެންދިޔަ ފުޓްބޯޅައިގެ ފޯރިއާއެކު 1998 ވަނަ އަހަރު ފްރާންސްގަ ބޭއްވި ވޯލްޑް ކަޕްގެ ހުރިހާ މެޗްތަކެއް ފުވައްމުލަކު ރައްޔިތުންނަށް ފުވައްމުލަކު ބޯޅަދަނޑުގަ ސެޓެލައިޓް ޑިޝް އެންޓެނާ މެދުވެރިކޮށް ފައިސަލް ވަނީ ގެނެސްދީފަ. ގަރުނުގެ އަލްވަދާޢެއް ފުޓްބޯޅަ، 20 ވަނަ ގަރުނަށް އަލްވަދާޢު ކިޔަމުންދާ އެންމެ ބޮޑު ފުޓްބޯޅައިގެ އީދު އަޅުގަނޑުމެންނަށް އީދެއްގެ ސިފައިގަ ފުވައްމުލަކު ރަސްމީ ދަނޑުން ފެށިގެން މިއަދާ ހަމަޔަށް ފައިސަލް ގެނެސްދީފައިވޭ. އާދެ، ފައިސަލް މި ޚިދުމަތް އަޅުގަނޑުމެންނަށް ދީފަވަނީ ބޮޑު އިސްކްރީނުގެ އެހީގަ. އާދެ، އެހެންކަމުން މި ފުރުސަތުގައި އަޅުގަނޑު ފުވައްމުލަކު ޒުވާނުންގެ ނަމުގަ ފައިސަލަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ރައްދުކުރަން. ފުވައްމުލަކުގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުންނަށް މި އީދުގެ އުފާވަނީ ލިބިގެން ގޮސްފަ. އިނގޭތޯ މިރެއަކީ މުޅި ދުނިޔޭގަވެސް އަދި މިހާތަނަށް އެންމެ ކުލަގަދަކޮށް ފާހަގަކުރެވޭ ރޭ. އެންމެ ގިނަ މީހުން އެރޭ އެންމެ ކުލަގަދަކޮށް ފާހަގަކުރެވޭ ރޭ. ވުމާއެކު އަޅުގަނޑުވެސް ބޭނުން ދުނިޔޭގެ އެކި ތަންތަން އެކި ކަންކޮޅުގެ މީހުން އެ ފާހަގަކުރާ ގޮތަށް ފުވައްމުލަކުގަވެސް މިރެއަކީ އަދި މިހާތަނަށް އެންމެ ކުލަގަދަކޮށް ފާހަގަކުރެވޭ ރެއަކަށް ހަދަން. ޓީވީ މޯލްޑިވްސް ނުވަތަ އެނޫން އެހެން ވަސީލަތެއް ނެތް ދުވަސްވަރެއްގަ މިފަދަ ޚިދްމަތެއް ފައިސަލްގެ ފަރާތުން ލިބުމުން ރައްޔިތުން އެކަން ބަލައިގަތީ ވަރަށް ޝުކުރުވެރިކަމާއެކު. ތެރޭގަ ޒުވާނުންނަށް ފަސޭހަކުރުމުގެ ގޮތުން ފައިސަލް ނަސީމް ބޯޅަދަނޑުގަވެސް ވޯލްޑް ކަޕް ބެލޭނެ ގޮތް ހަމަޖެއްސެވި. އަދި ހަމަ މިއާއެކު 2002 ވަނަ އަހަރު ކޮރެއާއާ ޖަޕާންގެ މެޗްތައް ސްޓާ ސްޕޯޓްސް މެދުވެރިކޮށް ހާއްސަ ޕެކޭޖް ގަނެގެން ފުވައްމުލަކުގަ ބެލޭނެ އިންތިޒާމް ފައިސަލް ވަނީ ހަމަޖައްސާފަ. އަދި އެއަށްފަހު ޖަރުމަން 2006ގެ މެޗް ޒުވާނުންނަށް ފޯރިއާއެކު ބެލުމުގެ އިންތިޒާމް ފައިސަލް ވަނީ ފުވައްމުލަކުގެ އެކި އަވަށްތަކުގަ ހަމަޖައްސާފަ. މިގޮތުން ފުވައްމުލަކުގެ ހަތް އަވަށެއްގަ ޕްރޮޖެކްޓަރު ބަހައްޓައިގެން ބޮޑު ސްކްރީނުން މެޗްތައް ވަނީ ދައްކާފަ. ކޮންމެ އަހަރެއްގެވެސް ވޯލްޑް ކަޕްގެ ފައިނަލް މެޗް އިތުރަށް ފޯރިގަދަ ކުރުމުގެ ގޮތުން ވަކިން ހާއްސަ ތަނެއްގަ ބާއްވާ ފައިނަލް މެޗް ބަލާލަން ދާ ފަރާތްތަކަށް ބޮޑެތި އިނާމްތަކެއް ފައިސަލް ދެއްވާފައިވޭ. މިގޮތުން 2022 ވަނަ އަހަރުގެ ވޯލްޑް ކަޕް ފައިނަލް މެޗާ ގުޅުވައިގެން ފުވައްމުލަކުގެ ޒުވާނުންނަށް ހާއްސަ ހަރަކާތްތަކެއް ބާއްވާ މެޗް ބަލަން ދިޔަ ފަރާތްތަކަށް އުމްރާ ދަތުރެއް ދިނުމާ އެކި ފަރާތްތަކަށް އަގުބޮޑު އިނާމްތައް ދީފައިވޭ. ކުލަގަދަކޮށް ފުވައްމުލަކު ހާފިޒް އަޙްމަދު ސްކޫލްގަ ބޭއްވި ދިޔަ މި ހަފްލާގަ ފުވައްމުލަކުގެ އެތައް ސަތޭކަ ބަޔަކު ވަނީ ފުޓްބޯޅައިގެ ޖޯޝާއެކު ބައިވެރިވެފަ. ފުވައްމުލައް ލޯކަލް ޓޫރިޒަމަށް އިޝްތިހާރުކޮށް ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން ފައިސަލް ވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޓީމްގެ ކުރީގެ ކުޅުންތެރިންގެ މައްޗަށް ހިމެނޭ ޓީމެއް 2012 ވަނަ އަހަރު ފުވައްމުލަކަށް ގެންގޮސް ފުވައްމުލައް އިޝްތިހާރުކޮށްފަ. ފުވައްމުލަކު ރައްޔިތުން ތިބީ އިޖްތިމާޢީ ގޮތުން ކުރިއަރާގެން ދާ އަތޮޅަކަށް މިރަށް ހެދުމަށްޓަކާ ތައްޔާރަށޭ. އަޅުގަނޑުމެން އެއްގޮތަކަސް ގަބޫލެއް ނުކުރަން. ވަކި ކަމަކަށް އަޅުގަނޑުމެން ހުސްވެގެން، ވަކި ފިކުރެއްގަ ހަމައެކަނި ތިބެގެން އަޅުގަނޑުމެންނަށް ފަރުޖައްސާލެވުން އޮތްކަމަކަށް. އަޅުގަނޑުމެން ގައުމު ކުރިއަރާގެން ދާން އޮތީ، އަޅުގަނޑުމެންގެ އަތޮޅު ކުރިއަރާގެން ދާން އޮތީ، މިރަށް ކުރިއަރާގެން ދާން އޮތީ އިޖްތިމާޢީ ކަންތައްތަކާ އަދި ތައުލީމީ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ބައިވެރިވެ މަސައްކަތްކޮށްގެން. އެގޮތުން އަޅުގަނޑު މި ކެމްޕޭން މި ފަށަނީ. އަޅުގަނޑު އަދި މި ދަތުރުގަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަވެގެން ދިޔައީ، ގައުމީ ޓީމަށް ނިސްބަތްވާ ކުޅުންތެރިންނާ ފުވައްމުލަކުން ހޮވާލެވުނު ޓީމަކާ ދެމެދު ކުޅެވުނު އެކުވެރިކަމުގެ މެޗް. މި ފުވައްމުލަކަކީ ހަމަ ހާއްސަކޮށް ދިވެހިން އައިސް ދަތުރުވެރީގެ ގޮތުގަ އައިސްލާފަ ޗުއްޓީ ހޭދަކޮށްލާފަ ދާން ހަމަ އެންމެ ރަނގަޅު އެއްރަށްކަމަށް އަޅުގަނޑު ފާހަގަކުރެވޭ މި ރަށަކީ. އާދަޔާ ހިލާފު ކަންތައްތަކެއް ހުރި ރަށެއް މި ރަށަކީ. ރީތި. އަހަރެމެން ގޮސް ހިތަކަށް ނާރާ މި ކަހަލަ ގޮތަކަށް ތައްޔާރުކޮށްފައި އަދި އަހަރެން ހީކުރަން މި ރަށަށް މިކަމުން ކޮންމެސް ފައިދާ ކުރާނެ ކަމަށް. އަހަރެމެން އެންމެންގެ ވެސް ބޭނުމަކީ އެއީ މި ކަމުން މި ރަށަށާ މި ކުދިންނަށް ކޮންމެސް ފައިދާ ކުރެވޭތޯ ބެލުން. ދިވެހިރާއްޖޭގެ ފުޓްބޯޅައިގެ ފޯރީގަ އާއްމުކޮށް ކޮންމެ އަހަރަކުވެސް ބާއްވާ ވޯލްޑް ކަޕް ޕްރީ ޝޯތަކުގަވެސް ފައިސަލް ވަނީ ބައިވެރިވެ، ފުޓްބޯޅައަށް އޮންނަ ލޯތްބާ، ފުޓްބޯޅަ ކުރިއެރުމަށް ކޮށްފައިވާ މަސައްކަތުގެ މައުލޫމާތު ހިއްސާކޮށްފަ. 2022 ވަނަ އަހަރު ގަތަރުގަ ބޭއްވި ވޯލްޑް ކަޕްގެ ފޯރިގަދަ ކުރުމަށްޓަކާ ފައިސަލްގެ އިސްނެގުމުގެ މަތިން ހުޅުމާލޭ ފޭސް 1 އަދި ފޭސް 2ގަ އާއްމު ރައްޔިތުން މެޗުތައް ބެލުމަށް އިންތިޒާމް ސަރުކާރުން ވަނީ ހަމަޖައްސާފަ. އަދި އެއަހަރު ވޯލްޑް ކަޕްގެ ކަވަރޭޖްގަ ބައިވެރިވި އެންމެހާ ނޫސްވެރިންނާ، އެނަލިސްޓުންނާ، ޓެކްނިކަލް ބޭފުޅުންނަށް ފައިސަލް ވަނީ ހާއްސަ ޑިނާއެއް ބާއްވާ އެބޭފުޅުންގެ މަސައްކަތުގެ އަގު ވަޒަން ކުރައްވާފަ.